มีผีอยู่ในบ้าน อันนี้อยู่เทิงเฮือนหนูเลย อยู่เทิงเฮือนหนู อยู่ในหัวคันไดเลย เป็นเงามืดเลย ธิดาลาวนอนฝันร้าย ตื่นเช้ามามาเล่าให้ยายรุ่นฟังตอนครัวอาหาร ให้พ่อกับแม่กินตอนเช้านี้ ทักทายสบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกับเจเบาลาวอีกแล้วคลิปหนึ่ง อย่าสู่ฟ้าวเบื่อกันเด้อ FC แฟนคลับของน้องธิดาลาว มีข้อมูลข่าวสารเกี่ยวกับเรื่องความฝอกความฝันของน้องธิดาลาว และมีข้อมูลข่าวสารเกี่ยวกับเรื่องราวเป็นตาฮักเป็นตาแพง เป็นคนขยันหมั่นเพียร สอดฮู้สอดเห็น ตื่นเช้ามามาโชว์ฝีมือแต่งอยู่ครัวกินให้ยายรุ่นกับตาหวัง ให้พ่อกับแม่ได้ลิ้มรสฝีมือของหลานสาวคนสวยว่าซั่นเด้ แล้วพร้อมกับเล่าเหตุการณ์ความฝัน ฝันเห็นผีว่าซั่นเด้ ตื่นขึ้นมาก็นอนบ่หลับตอนประมาณ 23 โมงมื้อคืนนี้ว่าซั่น นอนบ่หลับ ยายรุ่นก็ว่า เอ้า นอนบ่หลับจั่งใด๋ กลัวอีหยัง ย้านอีหยัง หมาหอนว่าซั่น เอา ก็พ่อเจ้าก็ตัดคลิป ตัดงาน ตัดวิดีโออยู่นั่นเด้ บ่ทันนอนหลับ หนูบ่ฮู้ว่าซั่นเด้ โอ้ย สงสารลูกสาวธิดาลาว ฝันร้าย ฝันเห็นผีมาขี่รถถีบไล่ตามเพิ่นว่าซั่น โอ้ย เนาะ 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 คือเป็นตาฮักเป็นตาแพงแท้เนาะ เป็นตามาน่าสงสารแท้เนาะ ลูกสาวธิดาลาวของพ่อพ่อแม่แม่เนาะ รายละเอียดอยากให้ทุกคนไปเบิ่งคลิปนี้เนาะ แต่งกินซ่วยยายรุ่นตั้งแต่เช้าและก็เล่าความฝัน ไปฟังคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ค่ะ มื้อนี้เดี๋ยวน้องธิดาลาวสิมาเฮ็ดยำปลากระป๋องสู่พ่อแม่กินเด้อค่ะ ทำยำปลากระป๋องสู่ครอบครัวศรีวิไลกิน เพิ่นสิเฮ็ดสู่ตาสู่ยายสู่พ่อสู่แม่กินค่ะ มันกับสิทธิ์พี่ปอเค ยำปลากระป๋อง เมื่อกี้เจียวไข่ค่ะ เจียวไข่แล้ว มันก็สิยำปลากระป๋องเด้อพี่น้องเด้อ กำลังเตรียมของออกมา ปึ้ง ใส่ แล้วพริกจะไม่ใส่เยอะนะคะ มันจะแสบปาก น้องธิดาลาวเป็นร้อนใน กินน้ำน้อยสิ ยายก็เป็นเหมือนกัน ข้างเดียวกันเลยเรา จริงด้วย เมื่อวานนี้หนูไม่ได้กินน้ำเลย หนูกินแค่ตอนเช้าตอนเดียว นั่นแล้ว ยายก็กินน้ำน้อย จากกินวันละสี่ห้าขวดนี่ กินเมื่อวานนี้กินสองขวดเอง ปกติยายจะกินอยู่ห้าหกขวดได้ต่อวัน เอามาหมดเลยลูก พวกหอม พวกกระอันนั้น จ้า มันถึงหอม มะนาว อูด หนูกินเมื่อวานนี้กินข้าวได้น้อยมาก ทำไมอ่ะ เจ็บร้อนในนี่ เหมือนกันเลย ของยายรุ่นใหญ่กว่าหนูอีก ใช่ ปวดมากเลย ยิ่งตอนกลางคืนนะปวด เดี๋ยววันนี้จะให้แม่หนูซื้อยาออกมาให้ ทำไมของยายรุ่นเป็นใหญ่จังเลย ก็ยายเป็นหลายวันแล้ว หลายวันแล้วเหรอคะ 3 วันแล้วค่ะ ให้หนูดูหน่อยมันใหญ่ยังไง ของหนูก็จะกำลังจะเริ่ม เป็นมุมเดียวกันอีกนะ ใช่ มุมเดียวกัน ข้างเดียวกัน นี่เรามีชะตาถูกกันนะเนี่ย บอ เอาตักมา แต่แซ่บอยู่ ขอขวดนิดเดียว โอ้ ใส่อีก นี่ก็นิดโพดนะแม่เอง ฮะ โอเค เหยาะน้ำปลาสักหน่อยอ่ะ ก็คนได้ที่เลยบัดนี้ รสชาติธิดาลาวค่ะ สูตรธิดาลาว ศรีวิไล โอเค ปิดให้เหมือนเดิม แมลงวันถึงไม่ลง อู้ รุนแรงค่ะ รุนแรง บัดนี้ก็สิแล้วเด้ ปิดแน่นๆนะลูก จะได้หอม ความหอมจะได้ไม่ออกไป จ้า หมุนเอาไว้ โอเคค่ะ โคเล โคเลเลย ขาล่น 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 หนูล้างมือก่อน บัดนี้ก็สิขาล่นเข้ากันพี่น้อง สิขาล่น เราจะกินข้างในข้างนอกคะ ข้างนอกค่ะ ข้างนอกหรือข้างในก็ได้ แล้ว ข้างนอกดีกว่านี่ แล้วแต่เธอ นี่ล่ะค่ะ ธิดาลาว ถ้าเพิ่นกลับมาเพิ่นก็สิมาซอยยายเฮ็ดจั่งซี้ล่ะ ยามมื้อเช้า เราทำอะไรกินคะยาย เพิ่นก็สิมาเตรียมนั่นเตรียมนี่ เฮ็ดนั่นเฮ็ดนี่ อยู่กับยายในครัว ตื่นขึ้นมา เมื่อคืนนี้หนูนอนดึกมาก เท่าไหร่ 23 เกือบจะเซา เซาอะไรนะ ทำอะไรอยู่คะ หนูกลัวเสียงหมาหอน เอา พ่อก็นั่งตัดงานอยู่นั่น หนูก็คิดว่าพ่อหลับแล้ว ตอนนี้หนูตื่นขึ้นมา หนูฝัน ฝัน ฝันร้ายมากเลย ฝันร้ายว่าจั่งใด หนูนอนเนาะ มีผีอยู่ในบ้าน อันนี้ อยู่เทิงเฮือนหนูเด้ อยู่เทิงเฮือนหนู อยู่ในหัวคันไดเลย เป็นเงามืดเลย วันนี้หนูขี่รถถีบไปพา วิ่งหนีออกมา ล้มเซสะเซซาย แต่ก็ไม่หยุด เพราะว่ามันวิ่งตามหนูมาตลอด บัดนี้พอหนูมาล้มอีก มาล้ม หัวหนูนอนอย่างนี้มัน ว้า หนูฟุ้งตื่นขึ้นมาอย่างไวเลย เสียงสิพี่ก่อน ว่า อุ๊ย เดี๋ยวนี้คือขายหน้าศิษย์พี่ โดยเฉพาะ มีต่ำมีสูงเลยเสียงสิ เออ ท่านผู้ชม หลายคนเบิ่งแล้วก็อาจจะเป็นเรื่องตลกขบขัน แต่ถ้าว่ามาคิดดีๆ ก็ความฝันของน้องธิดาลาวบ่ได้ฝันว่าตนเองอยู่ในเมืองไทยเด้ ฝันว่าตนเองอยู่บ้านอยู่ฝั่งลาวพุ้นใด ฝันว่าตนเองอยู่บ้านฝั่งลาว ตื่นขึ้นมาแล้วเห็นผีมาหา แล่นหนีผีว่าซั่น แล่นหนีทั้งเมื่อยทั้งนั้น แต่ว่าผีสิว่าขี่จักรยาน ตนเองละแล่น มันก็บ่ทันผีแหละ ผีขี่จักรยานไล่เนาะ โอ้ย บัดผลสุดท้ายมา มาฝันว่าผีหั้นมายืนอยู่ต่อหน้า มืนตาขึ้น ผีแห่ใส่ว่าซั่นเด้ สวดฮู้เมื่อมา บัดที่ใดแท้ ทุกคน เอฟซี แฟนคลับ เสียงโกนของศิษย์พี่เข้ดังสนั่นหวั่นไหว เป็นเสียงสูงเสียงต่ำ คล้ายๆ คือกับเสียงดนตรีเพลงว่าซั่น โอ้ย มาขายขี้หน้ากันแท้เนาะ เนาะ แล้วเฮาก็จะได้เห็นภาพบรรยากาศคือน้องธิดาลาวน่ะ อายุ 11 ปี เฮานี่น่ะ อายุส่ำนี่น่ะ เฮายังตื่น คือเจบ่าวลาวนี่ตื่น 6 โมง 7 โมง บางมื้อก็ 6 โมง บางมื้อก็ 7 โมง แต่ว่าน้องธิดาลาวตื่นขึ้นมาแต่เช้าๆ ได้แล่นเข้าครัวทันที บ่มีผู้ใดบอก ไปถามว่ามื้อนี้เฮ็ดอีหยังกิน ไปถามยายลุนตาหวัง ถามแล้วก็คันว่ายายลุนบ่ทันเฮ็ด น้องธิดาลาวก็จะมาช่วยยายลุนครัวกินเฮ็ดกินแบบนี้ทุกมื้อทุกมื้อ คันถ้วยบ่ทันล้างก็ไปล้างถ้วยล้างทู ปัดเฮือนปัดซาน ซึ่งคนแบบนี้นี่นะมันหายาก ข้อยว่าแล้วมันหายาก ศิลปินส่วนใหญ่จะติดหรูติดหรา ตื่นขึ้นมาแล้วก็ตื่นๆ สวยๆ เลยแหละ แล่นเข้าเซเว่นเซเว่น ซื้ออาหารกระป๋องกิน จบ แต่ว่าธิดาลาวบ่เป็นคือแต่ละคน ได้ตื่นขึ้นมาแล้วก็ไปรับผิดชอบเข้าคอกเข้าครัว นึ่งข้าวนึ่งน้ำ ซึ่งมันหายากศิลปินอายุส่ำนี้นะ อายุ 11 ปีเท่านั้น ท่านผู้ชม เอฟซี แฟนคลับ มาตกอยู่บ่อนดีก็ดีไปตามกัน มาตกอยู่บ่อนฮ้ายก็จะฮ้ายไปตามๆ กัน ยังโชคดีที่ยายลุนตาหวัง พ่อภูแม่เพิ่งสอนเต้า ลูกๆ เต้าๆ ดีเกินคาดจนเฮ็ดให้พ่อแม่ทั้งฝั่งลาวไว้เนื้อเชื่อใจ วางอกวางใจ สมัยก่อนตอนน้องธิดาลาวข้ามมาใหม่ๆ ก็ว่าให้นอนบ่หลับแหละ ทางนั้นก็ได้ จ้องว่าลูกเฮาสิเป็นแนวใดเนาะ หลานเฮาสิเป็นแนวใดเนาะ จ้องเบิ่งอยู่เด้ อันนี้แล้วเดี๋ยวนี้นอนตาหลับแล้วล่ะ ไว้อกไว้ใจได้ ทั้งครอบครัวพ่อภูศรีวิไลเบิ่งเกือบว่า 100 เปอร์เซ็นต์ เบิ่งดีกว่าครอบครัวด้วยซ้ำไป คันสิว่าเนาะ เอา ฝากคลิปนี้เอาไว้ในอ้อมอกอ้อมใจทุกคนก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไปอีก ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี